అవునరా, ఎందుకు ఎందుకురా? అరే ఆ సండే స్కూల్ ఏముండదురా, బోరింగ్ కదా. సండే స్కూల్ అంటే బోరింగ్ రా. సైకిల్ రా, మళ్ళీ ఉందిరా. సైకిల్ వల్ల నేను ఎక్కుతాను రా. ఎవడురా నువ్వు వచ్చి ఎక్కుతుంది? నా సైకిల్ అరే నా సైకిల్ రెడీ. లేరా, ఎందుకురా నా సైకిల్ తో నీకు ఎందుకురా? సారీ అన్న. ఎందురా సారీ అన్న. ఏ తన్నితే లేదు. అంత ఉంటుంది. సారీ అన్న, పోరా. ఈసారి క్షమిస్తున్నా. నా సైకిల్ ఎక్కానుకో కాలేరు కొట్టి చేతి చెప్తా. అరే వెళ్దాం పారా ఇంకా. ఇంకోసారి ఈ వీధి కాలేరు కొడతా ఇద్దరు కాళ్ళు. పోరా. నీకెందుకు అత్తలోవి? తమ్ముడు ఎప్పుడైనా చెప్తావా? చెప్తాను తమ్ముడు. రేపు సండే స్కూల్ కదా, సండే స్కూల్ విషయం గురించి మాట్లాడుకుంటే సైకిల్ బాగుంది. అక్కడ ఆ సైకిల్ బాగుందని ఎక్కితే అన్నయ్య వచ్చి పడేసుకుంటే సైడ్ అందుకనే ఏడుస్తున్నాను తమ్ముడు. అన్న సండే స్కూల్ విషయం అంటే ఏంటి అన్న? అన్న సండే స్కూల్ విషయం అంటే ఏం విషయం అన్న? సండే స్కూల్ అంటే బోరింగేగా తమ్ముడు. అవునరా, సండే స్కూల్ అంటే బోరింగే కదా. బోరింగ్ అయింది అన్న సండే స్కూల్. అవునన్నా. తమ్ముడు నువ్వు సండే స్కూల్కి వెళ్తావా? అవునన్నా. అదే సండే స్కూల్లో నీకేం నచ్చుతుంది? సండే స్కూల్కి వెళ్దాం అంటున్నాడు తమ్ముడు. ఆయన చెప్పే కథలు, పాటలు, వాక్యాలు ఏం అర్థం కావు తమ్ముడు. దాని దేవుడి తమ్ముడు అంతా బోరింగ్. తమ్ముడు నీకు ఒక విషయం తెలుసా? అసలు నేను సండే స్కూల్కి చాక్లెట్ కోసం వెళ్తాను అన్న. సండే స్కూల్కి దానికి దీనికి కాదు వెళ్ళలేదన్న. సండే స్కూల్కి అది ఇది చాక్లెట్ కోసం కాదు అన్న. మరి సండే స్కూల్కి బైబుల్లో బెదగటం, వాక్యంలో బెదగటం, ప్రార్థనలో బెదగటం అన్న. తమ్ముడు చిన్నవాడు అన్నీ ఎలా తెలుసు తమ్ముడు? మా సండే స్కూల్ టీచరు మాకు అన్నీ చెబుతారన్న. అన్న మరి నిన్ను సైకిల్ మీద నుంచి పడేసినోడే నువ్వు ప్రార్థన చేసుకుంటే నిన్ను క్షమాపణ అడుగుతాడన్న. ఎలా తమ్ముడు? అన్న ఇప్పుడు నువ్వు ప్రార్థన చేయన్నా. సరే తమ్ముడు, ఇప్పుడు మనం చేసుకుందాము. నైట్ అయినట్టుంది.
సర్లే అన్న